안녕하세요. 안나입니다. 준비한 명언은 행복에 관한 명언입니다. 행복이란 단어를 국어 사전에서 찾아봤습니다. 그랬더니 복된 좋은 운수, 생활에서 충분한 만족과 기쁨을 느끼어 흐뭇함 또는 그러한 상태라고 나와 있었습니다. 사람들은 누구나 행복하고 싶고 행복해지기를 원하고 바라고 있습니다. 많은 사람들은 나에게 부족한 것들을 찾아내서 그것이 해결되면 행복할 것이라고 생각합니다. 돈이 더 많았으면, 더 좋은 집에 살았으면, 더 예쁘고 멋있었으면 하는 생각들을 합니다. 하지만 뭔가 바뀌면 행복할 것 같았지만 그 문제가 해결되고 나면 또 다른 문제로 인해서 행복하지 않습니다. 그런데 행복은 즐겁고 신나는 감정이 아니라고 합니다. 법륜 스님의 강연을 듣다가 한참을 생각했던 말씀이 있습니다. 오늘 준비한 명언에도 들어있는 말씀인데요. 고통스럽지 않으면 행복한 것이다. 라는 말씀입니다. 즐겁고 신나는 감정은 행복이 아니라 흥분된 상태라고 합니다. 그렇다면 행복은 그냥 별일 없는 조금은 지루하다고 느끼는 일상이 아닐까 하는 생각을 해봅니다. 가끔씩 기분이 가라앉고 우울감이 밀려오고 답답한 느낌이 들더라도 고통스러운 건 아니니까 행복한 거 맞겠죠? 이렇게 일상이 행복이라고 생각하니까 또 감사한 마음이 들기도 합니다. 그리고 저는 지금 고통스럽지 않으니까 행복하다고 할 수 있겠습니다. 여러분들은 어떠세요? 안나 책방과 함께 하시는 모든 분들, 그리고 함께 하지 않으시는 모든 분들도 고통스럽지 않으시기를 바라겠습니다. 그렇다면 행복한 거니까요. 그럼 지금부터 준비한 명언을 낭독해 드리겠습니다. 행복은 부족한 길이를 높이로 메워줍니다. 로버트 프로스트. 내가 5살 때 엄마는 항상 행복이 삶의 열쇠라고 말씀하셨습니다. 학교에 다니기 시작했을 때 선생님은 앞으로 커서 뭐가 되고 싶냐는 숙제를 냈습니다. 나는 행복이라고 적었습니다. 선생님은 숙제를 이해하지 못하고 있다고 말씀하셨습니다. 나는 선생님에게 선생님은 삶을 이해하지 못하고 있다고 말했습니다. 존 레논. 행복은 절대 그 맥박 위에 손가락을 짚지 않습니다. 아담 스미스. 행복한 가정은 서로 비슷하지만 불행한 가정은 이유가 다 제각각입니다. 레오 톨스토이. 다른 사람의 행복은 이상하게도 뭔가 지루한 면이 있습니다. 엘더스 헉슬리. 난 어떠한 상황에도 쾌활하고 행복하기로 단단히 마음을 먹었습니다. 우리 불행의 많은 부분은 상황이 아니라 우리 태도에 의해 결정된다는 걸 살면서 깨달았기 때문입니다. 마사 워싱턴. 행복은 장소가 아니라 방향입니다. 시드니 해리스.
어떤 수를 다 해서라도 결혼하세요. 좋은 아내를 만나면 행복할 것이고 나쁜 아내를 만나면 철학자가 될 것입니다. 소크라테스. 인생의 목적이 행복이라고 단정짓지 말아야 행복할 수 있습니다. 조지 오웰. 성공은 당신이 원하는 걸 얻는 것이고 행복은 당신이 얻은 것을 원하는 것입니다. 데일 카네기. 행복은 저항할 수 없는 해프닝의 연속을 의미합니다. 디펙 초프라. 아무리 멋지고 영웅적인 일을 해도 이것만큼은 자제하지 못하는 사람들이 있습니다. 불행한 사람에게 당신의 행복을 알리는 것입니다. 마크 트웨인. 돈 없이도 행복할 수 있다고 설파하는 건 일종의 정신적 허영입니다. 알베르트 카미. 돈이 사람을 행복하게 해줄 수 있다고 생각하는 이들은 보통 돈이 없는 사람들입니다. 데이비드 게펜. 행복을 잃어버리는 가장 확실한 방법은 모든 걸 희생하면서 단 하나를 원하는 것입니다. 베트 데이비스. 가끔 행복은 당신이 열어놓았는지 깨닫지도 못한 문을 통해 슬그머니 들어옵니다. 존 베리모어. 지적인 사람이 행복한 경우는 정말 드문 일입니다. 어니스트 헤밍웨이. 행복은 키스와 같습니다. 행복을 즐기기 위해선 나눌 대상이 있어야 합니다. 버나드 멜처. 큰 행복을 느끼기 위해선 큰 고통과 불행을 먼저 가져야 합니다. 그렇지 않으면 이게 행복인지 어떻게 알겠습니까? 레슬리 캐런. 사랑은 행복이 부르르 떨면서 나옵니다. 카릴 지브란. 어떤 이들은 그들이 가는 곳마다 행복을 만들어내고 어떤 이들은 그들이 떠날 때마다 행복을 만들어냅니다. 오스카 와일드. 행복은 선택이란 걸 깨달았습니다. 다른 이들을 짜증나게 하거나 지루한 사람이 되고 싶지 않겠지만 그래도 당신은 행복해야 합니다. 논리적인 사람이 돼서 본능을 신뢰하지 않았을 때 내겐 곤란한 일이 생겼습니다. 안젤리나 졸리. 헌법은 행복을 추구할 권리를 국민에게 부여합니다. 그러나 행복을 낚아채는 건 당신 몫입니다. 벤자민 프랭클린. 행복을 기억하긴 참 어렵습니다. 행복은 섬광이기 때문입니다. 프랭크 맥코트. 청소년 시절은 당신한테 전화가 왔다고 행복을 느끼는 마지막 시기입니다. 프란 레보비츠.
행복은 나비와 같습니다. 따라가려 하면 자꾸 당신 소나귀를 벗어납니다. 하지만 당신이 가만히 있으면 아마 당신 위에 살포시 앉을 것입니다. 나타니엘 호손. 행복이란 삶의 최대 관심사입니다. 루스 베네딕트. 행복이란 우리가 시간을 들여 열중하는 모든 것입니다. 알베르 카미. 행복은 삶의 목적입니다. 달라이 라마. 행복은 축복의 횟수가 아니라 행복을 대하는 우리의 태도일 뿐입니다. 알렉산더 솔제니친. 행복은 사무에 있는 것이 아니라 취향에 있습니다. 라로슈프코. 행복은 자기도 모르게 스스로의 힘으로 사랑받고 있다는 확신입니다. 빅토르 위고. 행복은 한 순간이며 머물지 않습니다. 신이 행복의 돛을 산산히 부숴버리기 때문입니다. 에우리피데스. 행복은 너무 빨리 날아갑니다. 토머스 그레이. 행복은 손으로 물을 잡으려는 것과 같습니다. 미켈란젤로 안토니오니. 행복은 햇살과 같아서 아주 작은 그림자로도 차단됩니다. 중국 격언. 행복은 붙잡자마자 사라지는 에우리디케 같습니다. 드니드르 주몽. 행복은 붙잡지 않는 손에만 내려앉는 천국의 새입니다. 존 베리. 행복은 다른 일을 하는 과정에서 얻게 되는 부산물입니다. 올더스 헉슬리. 행복은 우연히 옵니다. 행복을 추구의 대상으로 삼으면 결코 달성할 수 없습니다. 대니얼 호손. 행복은 사막의 신기루 같은 것입니다. 조지 알리스. 행복은 배움이며 소득이자 열망입니다. 릴리언기 씨. 행복은 행복에 있는 것이 아니라 그 성취에 있습니다. 도스토옙스키. 행복은 도착지가 아니라 여행하는 방법입니다. 마거릿 릴러베크. 행복을 한 면에서만 기대해서는 안 됩니다. 지그문트 프로이트. 행복은 다양하고 유쾌한 의식 속에 있습니다. 세무엘 존슨. 행복은 사소한 일에서 곧바로 즐거움을 알아채는 것입니다. 휴 월플. 행복은 사소한 것에 있습니다.
존 러스킨. 행복은 절제된 습관과 소박한 소망에서 비롯됩니다. 제임스 우드. 행복은 다른 사람들도 행복해하는 모습을 보는데 자신을 바치는 것입니다. 버트런드 러셀. 행복은 큰 사랑과 수많은 봉사입니다. 올리브 슈라이더. 자신을 위해서만 찾는 행복은 절대로 발견될 수가 없습니다. 토머스 버튼. 행복은 바닷가에 홀로 평화로이 남겨져 있는 것입니다. 루이 페르디낭 셀린. 행복은 부도 화려함도 아닌 평온과 일입니다. 토머스 제퍼슨. 행복은 마음의 평온에 있습니다. 키케로. 행복은 무엇보다도 순진무구의 평온하고 만족스러운 현실성입니다. 헨리크 입센. 행복은 하나의 기술입니다. 즉, 자기 자신 속에서 발견하는 기술이 필요한 것입니다. 칼 힐티. 오래 잘 사는 한 가지 비결은 매일 밤 잠자리에 들기 전 모든 사람과 모든 것을 용서해 주는 것입니다. 작자미상. 사람의 행복은 얼마나 많은 소유물을 가지고 있느냐에 달려 있는 것이 아니라 그것을 어떻게 잘 즐기느냐에 달려 있습니다. 찰스 H. 스파존. 행복하다고 믿어야 합니다. 그렇지 않으면 행복은 결코 오지 않습니다. 하버드. 행복의 비결은 포기해야 할 것을 포기하는 것입니다. 앤드류 카네기. 모든 행복한 순간을 소중히 간직하세요. 이는 훌륭한 노후 대비책이 됩니다. 크리스토퍼 몰리. 행복은 쓸데없는 후회를 반복하지 않기, 괜시리 불안에 떨지 않기, 불필요한 걱정하지 않기입니다. 이종선. 남이 보는 행복이 아니라 내가 느끼는 행복을 내 삶의 기준으로 살 줄 알아야 합니다. 통장 잔고와 우리의 벌이는 잔혹하리만치 객관적인 숫자로 표시되지만 고맙게도 행복은 지극히 주관적인 만족의 영역입니다. 김별아. 인간은 단지 행복하기를 원하는 게 아니라 남들보다 더 행복하기를 원합니다. 그런데 우리는 무조건 남들이 우리보다 더 행복하다고 생각하기 때문에 행복해지기 어려운 것입니다. 세네카. 인간은 자신의 행복의 창조자입니다. 헨리 데이비드 소로우. 행복을 탐욕스럽게 쫓지 말며 두려워하지 말라.
노자. 모자라는 부분을 채워가는 것이 행복입니다. 로버트 프로스트. 행복은 건강과 나쁜 기억력에 불과합니다. 알버트 슈바이처. 행복은 미덕의 보상이 아닌 미덕 그 자체입니다. 스피노자. 바쁜 벌은 슬퍼할 시간이 없습니다. 윌리엄 블레이크. 한 곳에서 불만인 사람이 다른 곳에서 행복하지는 않습니다. 이솝. 대부분의 사람은 마음먹은 만큼 행복합니다. 에이브럼 링컨. 행복의 비결은 남으로 하여금 자신이 행복을 주는 존재라고 믿게 하는 것입니다. 알베트. 행복은 여정이지 목적지가 아니라는 점을 기억하세요. 로이 M. 굿맨. 행복의 추구는 가장 어리석은 말입니다. 행복을 추구하면 절대 행복을 찾지 못할 것입니다. 스노우. 세상의 유일한 기쁨은 시작하는 것입니다. 체사레파 베세. 행복은 두둑한 통장, 훌륭한 요리사, 그리고 소화력입니다. 장자크 로소. 유일한 진정한 행복은 목적을 위해 몰입하는 데서 옵니다. 윌리엄 쿠퍼. 사람은 무지의 대가를 치르지 않고서는 결코 행복할 수 없습니다. 아나톨 프랑스. 행복은 당신이 경험하는 것이 아니라 당신이 기억하는 것입니다. 오스카 레반트. 행복은 생각, 말, 행동이 조화를 이룰 때 찾아옵니다. 마하트마 간디. 행복하기 위해 살 수 없다면 최소한 행복할 자격을 갖추기 위해 살아야 합니다. 임마누엘 에르만 피에테. 당신이 평온과 행복을 찾는다면 누군가는 질투할 수도 있어요. 그래도 행복하게 살아가세요. 마더 테레사. 행복한 삶을 살기 위해서 필요한 것은 거의 없습니다. 마르쿠스 아우렐리우스 안토니우스. 어리석은 자는 멀리서 행복을 찾고 현명한 자는 자신의 발치에서 행복을 키워갑니다. 제임스 오펜하임. 기쁨은 사물 안에 있지 않습니다. 그것은 우리 안에 있습니다. 리하르트 바그너. 한 사람의 정신적 기쁨은 정신력의 척도입니다. 니농 드 랑클로. 행복은 다른 도시에 서로 사랑하고 돌봐주며
친밀한 대가족을 두는 것입니다. 조지 번즈. 인생에 대해 내가 말할 수 있는 전부는 즐기라는 것입니다. 팜 뉴하트. 행복해지려면 다른 사람들과 지나치게 관계하지 말아야 합니다. 알베르 카미. 무엇이 행복을 주는지 말하기는 어렵습니다. 가난도 부도 둘 다 지금껏 실패했으니까요. 켄 허버드. 외부로부터 갈채만 구하는 사람은 자기의 모든 행복을 타인의 보관에 의탁하고 있습니다. 데일 카네기. 새로운 요리의 발견이 새로운 별의 발견보다 인간을 더 행복하게 만듭니다. 앙텔무 브리아 샤바랭. 낙원의 파랑새는 자신을 잡으려 하지 않는 사람의 손 위에 날아와 앉습니다. 존 베리. 행복은 즐겁고 기쁜 것이 아니라 고통스럽지 않은 것이 행복입니다. 범륜. 하나의 초로 많은 초에 불을 켤 수 있지만 그렇다고 해서 그 초의 수명이 짧아지는 건 아닙니다. 행복도 나눈다고 해서 줄어들지 않습니다. 석가모니. 행복은 우리 자신에게 달려 있습니다. 아리스토텔레스. 고승의 말씀에 따르면 행복한 삶의 세 가지 비밀은 주목하고 주시하고 주시하고 또 주시하는 것입니다. 작자미상. 인생은 짧습니다. 어떤 일이든 이성과 양심에 따라야 합니다. 다른 사람의 행복을 위해 마음을 써야 합니다. 그것이 인생의 가장 값진 열매입니다. 성 아우구스티누스. 행복은 미덕의 보상이 아닙니다. 미덕 그 자체입니다. 스피노자. 허영심이 많은 사람은 오만합니다. 모든 사람에게 피해를 주고 있음에도 불구하고 다른 사람이 본인에게 호감을 느낀다고 착각하고 있습니다. 스피노자. 진정한 미덕은 이성이 이끄는 삶입니다. 스피노자. 우주에서는 어떠한 일도 우연히 일어나지 않습니다. 모든 것은 신의 필요에 따라 특별한 방법으로 존재하고 움직이도록 되어 있습니다. 스피노자. 아무것도 할 수 없다고 생각한다면, 그것을 하지 않기로 했다면 결과적으로 그것을 하는 것은 불가능합니다. 스피노자. 자신을 믿으세요. 자기의 능력을 믿으세요. 자신의 능력에 겸손하지만 자신감이 없다면 성공할 수도 행복해질 수도 없습니다. 스피노자.
가족보다 더 중요한 것은 없습니다. 더 행복하게, 더 환하게, 더 안정감을 느끼게 하는 것도 없습니다. 짐 버처. 우리가 평화롭고 행복하다면 우리는 미소 짓고 꽃처럼 피어날 수 있습니다. 우리 가정과 사회 안에 모든 사람들이 평화로움으로부터 혜택을 받을 수 있습니다. 틱나탄. 다른 사람들이 행복하기를 바라신다면 측은지심을 공부하세요. 행복해지고 싶으세요? 그렇다면 측은지심을 공부하세요. 달라이라마. 당신이 잘하는 일이라면 어떤 일이든 행복에 도움이 됩니다. 버트랜드 러셀. 누구나 다른 사람을 정말로 이해할 수는 없습니다. 누구도 다른 사람의 행복을 만들어줄 수 없습니다. 그레이엄 그린. 제비 한 마리가 왔다고 해서 여름이 온 것은 아닙니다. 날씨가 하루 좋았다고 해서 여름이 온 것은 아닙니다. 이처럼 하루 또는 짧은 시간의 행복이 당신을 완전히 행복하게 하는 것은 아닙니다. 일하는 데서 행복을 찾으려면 세 가지가 필요합니다. 첫째, 그 일이 자신에게 잘 맞아야 합니다. 둘째, 그 일을 너무 많이 하지 말아야 합니다. 셋째, 그 일에서 성취감을 느껴야 합니다. 존 러스킨. 잘 지낸 하루가 달콤한 잠을 가지고 오듯 잘 사라진 인생은 행복한 죽음을 가지고 옵니다. 레오나르도 다빈치. 사랑의 수단으로 행복해지는 유일한 길이 있습니다. 그것은 아무도 사랑하지 않는 것입니다. 폴 브루제. 행복의 비밀은 자신의 눈길을 넓게 가지고 흥미로운 일이나 사람에 대해 호의적으로 반응하는 것입니다. 버틀런드 러셀. 재물을 스스로 만들지 않는 사람에게는 쓸 권리가 없습니다. 행복도 스스로 만들지 않는 사람에게는 누릴 권리가 없습니다. 조지 버나드쇼. 가족, 친구, 배우자에 대한 사랑을 보물처럼 여기세요. 당신은 자신을 사랑하고 타인들도 사랑하세요. 스티브 잡스. 행복은 깊이 느끼고 단순하게 즐기고 자유롭게 생각하고 삶에 도전하고 남에게 필요한 사람이 되는 능력에서 나옵니다. 스톰 제임슨. 순간을 위해 자신을 버릴 수 있고 여성의 미소를 위해 희생할 수 있는 마음, 그것이 행복입니다. 헤르만 헤세. 행복이란 무엇인가가 아니라 어떻게 행복해질 수 있는가에 있습니다. 행복은 목적이 아닌 과정입니다. 헤르만 헤세.
당신이 무엇을 하기로 결정했던 그 결정은 당신을 행복하게 할 것입니다. 파울로 코엘료. 행복의 비결은 포기해야 할 것을 포기하는 것입니다. 앤드류 카네기. 원한을 품은 사람들 안에 있으면서 원한을 버리고 즐겁게 사세요. 원한을 가진 사람들 안에서라도 그 원한에서 벗어나서 사세요. 법구. 탐욕이 있는 사람들 안에 있으면서 탐욕을 버리고 즐겁게 사세요. 탐욕이 있는 사람들 안에 있으면서도 그 탐욕에서 벗어나서 사세요. 법구. 승리는 원한을 낳고 패자는 괴로워 누워 있습니다. 마음의 고요를 얻은 사람은 승패를 버리고 즐겁게 삽니다. 법구. 행복은 다양한 방법으로 당신에게 올 것입니다. 표정도 다양합니다. 네모라는 행복을 꿈꾸는 당신에게 지금 옆에 있는 동그라미의 미소가 보이지 않을 수도 있습니다. 만약 당신의 삶에 힘을 내고 싶다면 먼저 당신의 발 밑에 있는 행복부터 주어 담으세요. 틱나탄. 매일매일 깨어날 때 생각하세요. 오늘은 내가 살아있어서 행운이고 나는 소중한 인생을 살고 있고 그 소중한 인생을 낭비하지 않겠습니다. 14대 달라이라마. 자신이 원하는 것을 얻지 못하는 것이 때로는 생각지 못한 행운이 될 수 있습니다. 14대 달라이라마. 당신이 가진 것이 웬만큼 되거든 당신보다 아쉬운 사람에게 당신의 것을 나눠주고 그들의 마음밭에 당신의 추억 씨앗을 뿌려 사람들 마음에 향기로운 꽃이 피면 천국이 따로 없고 극락이 따로 없습니다. 휴정. 아무것도 가진 것 없이 크게 즐기며 사세요. 우리는 광음천의 신들처럼 즐거움을 먹으며 살아봅시다. 법구. 육신의 욕망과 같은 불길은 없고 도박에 졌다 하여도 증오와 같은 불운은 없습니다. 한때 인연으로 이루어진 이 몸과 같은 괴로움은 없고 다만 마음의 고요보다 더한 평화는 없습니다. 법구. 굶주림은 가장 큰 병이고 이 육신은 가장 큰 괴로움입니다. 이 이치를 있는 그대로 안다면 그곳에 대자유의 평화로움이 있습니다. 법구. 건강은 가장 큰 이익이고 만족은 가장 큰 재산입니다. 믿고 의지함은 가장 귀한 친구이고 대자유는 가장 큰 평화입니다. 법구.
고독의 맛과 마음의 평화를 아는 사람은 명상의 기쁨을 맛보면서 두려움 없이 악에서 떠날 수 있습니다. 법구. 성인들과의 만남은 좋은 일입니다. 함께 살게 되면 항상 즐겁습니다. 어리석은 자를 만나지 않으면 마음은 편안하고 즐겁습니다. 법구. 평화롭고 행복하게 살고 싶다면 알고 있는 것을 모두 말하지 말고 본 것을 모두 평가하지 마세요. 벤저민 프랭클린. 일하는 사람은 행복한 사람입니다. 일하지 않는 사람은 불행한 사람입니다. 벤저민 프랭클린. 행복은 부처가 줄 수 있는 완성품이 아닙니다. 행복은 당신의 행동으로 나올 수 있습니다. 14대 달라이라마. 친구가 먼 곳에서 찾아오면 이 또한 즐겁지 않겠습니까? 공자. 나는 우리나라가 세계에서 가장 아름다운 나라가 되기를 원합니다. 우리의 부력은 우리의 생활을 풍족하게 할 만하고 우리의 강력은 다른 나라의 침략을 막을 수 있으면 만족합니다. 오직 한없이 갖고 싶은 것은 높은 문화의 힘입니다. 문화의 힘은 우리 자신을 행복하게 하고 나아가 다른 이들에게 행복을 주기 때문입니다. 김구. 계절의 변화에 관심을 갖는 건 절망적으로 봄과 사랑에 빠지는 것보다 더 행복한 마음의 상태입니다. 조지 산타야나. 1년 동안 행복하고 싶다면 정원을 가꾸세요. 평생을 행복하고 싶다면 나무를 심으세요. 영국 속담. 어리석은 자와 함께 길을 가는 사람에겐 근심이 따릅니다. 어리석은 자와 함께 사는 것은 원수와 같이 사는 것처럼 고통스럽습니다. 지혜로운 사람과 함께 살면 가족들의 모임처럼 즐겁습니다. 법구. 달의 천체의 궤도를 따르듯이 지혜롭고 널리 배우고 잘 참고 믿음 있고 거룩한 이러한 선인과 선지식을 따르십시오. 법구. 건강은 최고의 이익, 만족은 최고의 재산, 신뢰는 최고의 인연입니다. 하지만 마음의 평화보다 더 행복한 것은 없습니다. 법구. 미움 안에 살면서 미워하지 않는 마음이여 내 삶은 더없이 행복합니다. 사람들이 서로 미워하는 그 안에서 나만이라도 미워하지 말고 바람처럼 물처럼 살아갑시다. 건강한 몸에 건전한 정신이 있다는 말은 이 세상에서 행복한 상태를 간결하게
하지만 충분히 나타냅니다. 존 러크. 풍요롭고 여유 있고 만족하는 행복한 삶을 원한다면 당신은 대가를 치러야 합니다. 목표에 도달하기 위해 더 많은 노력을 해야 합니다. 젤린스키. 사람에게 혀를 다스리는 일보다 어려운 일은 없습니다. 말보다 욕심을 더 잘 조절할 수 있습니다. 스피노자. 스스로 만족하는 것은 자기를 정당화함으로 얻어지는 기쁨입니다. 스피노자. 모든 행복과 불행은 우리가 사랑을 느끼는 사물의 가치로부터 시작됩니다. 스피노자. 새로운 생각에 놀라지 마십시오. 많은 사람들이 받아들이지 않는다고 해서 진실이 아닌 것은 아닙니다. 스피노자. 눈물 흘리지 마세요. 화내지 마세요. 이해하세요. 스피노자. 믿음은 거짓이 아닌 사실이어야 합니다. 사실이 아니면 믿음은 저주받아 마땅한 헛된 희망입니다. 에디슨. 믿음을 가진 한 사람은 흥미만 가진 99명과 같습니다. 존 스튜어트 밀. 인생은 공평하지 않습니다. 앞으로도 그럴 것입니다. 인생의 뜻밖의 문제로 당신의 행복이 잘못되지 않도록 항상 준비해야 합니다. 젤린스키. 주위의 일들을 바라보는 인식을 바꾼다면 삶의 행복을 변화시킬 수 있습니다. 주위에 일어나는 일들을 막을 수는 없지만 그것들을 대처하는 당신의 태도와 방법으로 제어할 수 있습니다. 젤린스키. 행복은 당신이 어떻게 거기에 갈 수 있는지 고려하지 않습니다. 당신이 행복해지고 싶다면 주위의 아름다움을 봐야 합니다. 진정한 가치와 믿음을 따라야 합니다. 그리고 진정으로 원하는 일을 해야 합니다. 젤린스키. 시간은 돈이 아닙니다. 시간은 행복이고 삶의 편안함입니다. 젤린스키. 논리적인 사고를 가지고는 꼴찌밖에 될 수 없습니다. 삶에 활기를 더하고 즐겁기 위해서는 조금은 비논리적인 습관을 들여야 합니다. 젤린스키. 삶에서 얻을 수 있는 모든 것은 지금 존재합니다. 지난 일에 집착해서는 안 됩니다. 젤린스키. 어떠한 일을 시도하다가 실패한 사람은 아무것도 하지 않고 성공한 사람보다 더 행복합니다. 작자미상. 숲은 하나의 열매에서 만들어집니다. 라이프 왈도 에머슨.
행복하게 살고 싶으세요? 그렇다면 사람이나 사물이 아닌 목표에 의지하세요. 알버트 아인슈타인. 두려움은 희망 없이 있을 수 없습니다. 또한 희망은 두려움 없이 있을 수 없습니다. 바리우 스피노자. 너무 안전하고 편안한 것만 원한다면 당신의 행복에 좋지 않습니다. 젤린스키. 좋고 나쁜 것은 모두 생각하기 나름입니다. 셰익스피어. 의심은 배신자입니다. 의심하면 시작하는 것이 두려워집니다. 그래서 좋은 것을 얻지 못하게 만듭니다. 셰익스피어. 많은 사람들은 마음먹은 만큼만 행복해집니다. 에이브라함 링컨. 부지런하지 않으면 인생은 우리에게 아무것도 주지 않습니다. 호라티우스. 돈과 명예와 권력을 위한 삶은 진정으로 행복할 수 없습니다. 프란치스코 교황. 성공이 행복의 열쇠는 아닙니다. 행복이 곧 성공의 열쇠입니다. 자신의 일을 진심으로 사랑하는 사람이면 그는 이미 성공한 사람입니다. 슈바이처. 꿈과 현실의 거리는 행동입니다. 당신의 꿈과 현실의 거리는 당신의 행동에 달려 있습니다. 작자미상. 꿈을 위해 행동하면 그 행동은 결과를 보여줄 것입니다. 그리하면 당신은 꿈꾸는 삶을 살 수 있습니다. 작자미상. 울고 용서하고 배우세요. 그리고 앞으로 나아가세요. 당신의 눈물이 앞으로 당신에게 다가올 행복의 씨앗이 될 것입니다. 스티브 마라볼리. 나는 누구인가? 스스로 질문하세요. 자신의 속 얼굴이 드러나 보일 때까지 묻고 묻고 물어야 합니다. 건성으로 묻지 말고 목소리 속에 목소리로, 귀 속에 귀에 대고 간절하게 물어야 합니다. 해답은 그 물음 속에 있습니다. 행복할 때는 행복에 매달리지 마십시오. 불행할 때는 이를 피하려고 하지 말고 그냥 받아들이세요. 그러면서 자신의 삶을 순간순간 지켜보세요. 맑은 정신으로 지켜보세요. 법정 스님. 잘 들으셨나요? 그러시다면 구독과 좋아요, 알림 설정 부탁드립니다. 저는 책 읽어주는 안나였습니다. 감사합니다.